টাকা, 30, 40, 50। আচ্ছা, 20, 30, 40, 50। তা এর মধ্যে দই দেন এবং ওই যে প্রিজারভেটিভ যেটা আছে, ওই যে আমের ফ্লেভার, ওইটা দেন, তারপরে ওই যে বরফ তো আর আছেই, আর এই মধু দেন, তাই না? এই যে এই মধু। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স, আপনারা দেখরা, আমি আপনারারে দেখাইরাম বরফ কুচি, আমরার খুলনা অঞ্চলর একটা অন্যতম একটা কোমল পানীয়, যেটা বরফ কুচি করিয়া, এর ভিতরে আরও বিভিন্ন মেডিসিন দিয়া তারপরে এটা বানানি হয়। আপনারা দেখরা এই যে মেডিসিনগুলা, মধু আছে, দই আছে, এগুলা ও বরফ কুচির মাঝে মিক্স করা অইব। মিক্স করিয়া এই পানীয়টা বানানি হয়। তো আপনারা দেখরা ভাই কত সুন্দর বরফরে কাটিয়া কুচি কররা। এরপরে এই গ্লাসও লইছইন, গ্লাসও লই এগুলার মাঝে দই দেওয়া অইব, এরপরে মধু দেওয়া অইব, দিয়া সুস্বাদু করিয়া তৈরি করা অইব। প্রচণ্ড গরমও এই পানীয়টা মানুষর আত্মার মাঝে শান্তি দান করে এবং খুবই তৃপ্তি দেয় এই পানীয়টা। আপনারা দেখরা অসংখ্য বাচ্চারা এবং বয়স্ক মানুষ সবাই এই পানীয়টার ভক্ত, এই পানীয়টা খায়। এই যে অনেকে আছে, আমরার এই বর্তমানে এই যে ভাই, যিনি এই বরফ কুচি এটার কারিগর, তার লগে একটু মাতমু। ভাই, আপনার সাথে একটু কথা বলতাম। ভাই, আপনার নামটা কি? কাজ করতে করতে বলেন, সমস্যা নেই। আমার নাম আমিরুল ইসলাম। আমিরুল ইসলাম, আপনার বাড়িটা কোথায়? আমার বাড়ি নড়াইল, কালিয়া থানা। নড়াইলের কালিয়া থানা আপনার বাড়ি। এই যে জিনিসটা, এই জিনিসটার নাম কি? আমরা তো বরফ কুচি হিসাবে জানি। এই কাটা আইসক্রিম বলে, ঘষা আইসক্রিম বলে, বিভিন্ন ঠান্ডা বলে। কাটা আইসক্রিম বা ঘষা আইসক্রিম, যে যেমনি পারে। ও দেখউক্কা, মধু দেওয়া অর এটার মাঝে। মানে এটা পার্সেল যাইব আর কি, পার্সেল দিচ্ছেন, তাই না? হ্যাঁ, এই যে পার্সেল, যারা খাইন তো খাইন এবং বাসার লাগি অনেকে লইয়া যাইন পার্সেল, পার্সেলেরও ব্যবস্থা আছে। আপনারা দেখরা, এগুলা পার্সেল, এগুলার মাঝে একটু লেবুর রসও মিক্স করা অইল কিছু। এবং ওই যে জিনিসটা দেখরা আপনার লাল বোতলো, এটা অইল আপনার যে আমর একটা ফ্লেভার, এটা ফ্লেভারর মানে ইয়া, এটা আমর ফ্লেভার আনে এবং এটার লগে দই মিক্স অইব, দই মিক্স অইয়া বানানো অইব। ভাই, আমাদের জন্য একটা বানান তো, দই টই দিয়ে একটা সুন্দর করে, ইনশাল্লাহ। এই যে আছে, ভাইয়ের নাম হচ্ছে আমিরুল ইসলাম, না ভাই? এটা মানে প্রতিদিন কি আপনি এখানে বসেন নাকি? প্রতিদিন বসেন? তাই এই যে এগুলার দাম কেমন কি, কত টাকা করে? ভাই, এই মধু আপনারা যারা দেখরা দর্শক অকল, থরে থরে বোতলও সাজানো আছে মধু। দুটো বানান, দই দিয়ে দুটো বানান। ভাই, আমরার লাগি বানানি অর দেখরা আপনে, আমরার লাগি দুইটা অর্ডার করছি, আমি এবং আমার মামা আমার লগে আছে। তে আমরা দুইজনে দুইটা খাইমু। আমি যখনই নানাবাড়ি আই, এই বরফ কুচি, এই খাবারটা খাই, সব সময় খাই। ওই দেখউক্কা, দই দেওয়া অইছে, দুইটার মাঝে দুইটা দই দেওয়া অইছে। তারপরে এটার মাঝে এই যে, থাক, আমর ফ্লেভারটা দেওয়া অর, এটা আলাদা একটা মাত্রা যোগ করে। তারপরে এটার মাঝে আবার ট্যাংও দেওয়া অর, আরও সুস্বাদু করার লাগি ইসপি ট্যাং যেটা, এটাও একটা আমর ফ্লেভার, এটা আপনারা হকলেই চিনইন। এবং এখন দেওয়া অর মধু, খুব সুন্দর এবং মজাদার একটা কোমল পানীয় অইব এটা। আপনারা যদি এই অঞ্চলো আইন, খুলনা বা নড়াইল অঞ্চলো যদি আইন, তাইলে আপনারা এই খাবারটা আপনারা খাইতা পারবা, এই পানীয়টা। প্রচণ্ড গরম, গরমর ভিতরে এই পানীয়টা অমৃতর মতো লাগবো সবর গেছে। তো আমরার দুইটা রেডি অই গেছে, আমরা এখন খাইমু। জি, মামারে দেন। এই যে মামা, তোমারটা নাও মামা, এই যে তোমারটা। আচ্ছা। হ্যাঁ, পাইপ দিয়ে, মামা, কেমন লাগে মামা, স্বাদ কেমন? হ্যাঁ, খুব সুন্দর। তুমি কতদিন যাবত এটা খাও? আমি খাই অনেকদিন যাবত। সম্মানিত ভিউয়ার্স, দেখউক্কা, আমারটাও রেডি। খুব মজাদার এবং খুব সুস্বাদু একটা পানীয়। আপনারা দেখরা, আমি খাইলাম, খুবই ভালা লাগে। মামু।